안녕하십니까. 저는 경락혁명가이며 리코드 의술의 발명가인 이홍재입니다. 오늘 주제는 교재를 가지고 시작하겠습니다. 요 혁명경락 교재의 표지 디자인을 올렸습니다. 요 책에 35페이지부터입니다. 오늘 주제는 결함경락의 기원과 경락혁명의 명분과 이유입니다. 경락혁명의 이유가 뭐냐면 결함경락을 개혁하자는 거거든요. 어떤 혁명이든 혁명이라고 그러는 것은 명분이 있어야 됩니다. 그런데 제가 주창하고 있는 경락혁명의 명분, 그 대상은 뭐냐 하면 결함경락입니다. 결함경락은 기존 경락을 말하는 겁니다. 경락혁명의 명분과 이유에 대해서 설명을 드리겠습니다. 경락의 결함과 그 결함경락의 기원에 대해서 설명을 드리겠습니다. 언제부터 시작된 거냐, 이 결함경락이라는 게. 자, 황제내경 영추 구침 12원 제1장. 저는 이 황제내경 영추 구침 12원 제1의 제1장을 당시의 의학 혁명이었었다, 저는 그렇게 규명을 해서 제안합니다. 황제내경 영추구침 12원 제1의 제1장에 그것을 여기다 이제 인용해서 설명하면 저 한자는 빼겠습니다. 그냥 한글로만 번역해서 설명을 드리겠습니다. 황제 이르기를 내 자식과 같은 백성을 기르면서 세금을 거두는데 그들이 생활이 넉넉지도 못하고 또한 질병에 시달리니 애석하더라. 나는 백성들이, 이게 중요합니다. 나는 백성들이 독약을 피하고 편석을 쓰지 않게 하려고 한다. 저는 이것을 요대로 요 문장은 제가 더하거나 빼거나 바꾸지 않았습니다. 그 원형을 그대로 번역을 해서 설명하면, 나는 백성들이 독약을 피하고, 그냥 약이라고 그러지 않았어요. 분명하게 독약이라고 그랬습니다. 나는 백성들이 독약을 피하고 편석을 쓰지 않게 하려고 한다. 의학혁명입니다. 편석은 뭐냐면, 폄이라는 글자는 돌침편자입니다. 돌침편자. 편석 그러면 우리말로 하면 돌침이라는 뜻입니다. 돌침 중에는 돌을 갈아서 만든 침도 있고요. 또 이렇게 째는 돌, 그것을 돌팔이라고 그러는 거예요. 편석을 쓰지 않게 하려고 한다. 그러면서 이제 그 뒤에 붙은 말이 가는 침을, 가는 침이 한자로 미침입니다. 섬세하다는 뜻의 미, 아주 작다는 뜻의 미입니다. 미침, 아주 작은 침입니다. 미침으로써 경맥을 유통시키고 기혈을 조절하고, 그래서 기가 바로 돌고 또는 기가 뒤로 치밀기도 하고 역류한다는 거죠. 또는 기가 모이고 들어왔다가 나가는 이런 이치를 반드시 밝혀서 어려운 것을 쉽게 쓰게 해서 후세에 전하려고 한다. 이로써 끊임이 없고 또 사라지지도 않고
변함없이 오래 쓸 수 있는 바탕을 삼도록 해서 다른 것으로 갈라서 이를 안팎으로 나누고 처음과 끝을 가려서 틀을 짜고 침경을 세우려고 하니 이런 겁니다. 자, 요것을 저는 첨석과 독약을 없이 하고 미침으로서 개혁하는 혁명이었다라고 하는 거예요. 근데 여기에서 이제 이렇게 말하지 않습니까? 끊임없이 사라지지도 않고 한국은 도태됐다고 제가 단언했지 않습니까? 또는 변함없이 오래 쓰고 변함없이라는 것을 저는 리코드라는 것을 스스로 완전히 혁신 개혁한 거 아닙니까? 리코드, 이것은 변한 거예요. 침이 없이 경락을 조절할 수 있는 방법이에요. 그러면 저는 새로운 혁명입니다. 한족들이 동이족 의술을 찬탈해서 혁신한 것이 바로 황제내경 영추였다고 저는 보는 겁니다. 이렇게 해석하는 것은 침술 역사상 아마 처음으로 제시하는 새로운 이론입니다. 그리고 저는 여기에 대해 대안을 제시하는 겁니다. 왜? 9침 12원이 그때 당시에는 혁명이었는데 9침 12원 중에서 4가지의 결함이 있다. 이 혁명의 결함, 두뇌경락 없거든요. 두뇌라는 설명한 적 없거든요. 그러면 없다는 얘기입니다. 췌장경락 없거든요. 췌장이라는 개념도 없거든요. 췌장도 설명 안 했고 없다는 얘기입니다. 저는 이것을 우리말로 이자라고 합니다. 이자 설명 없습니다. 없어요. 한의학에는 이자와 두뇌 없습니다. 저는 그것을 규명해서 혁명경락에는 두뇌경락 입증했고요. 그리고 췌장경락, 이자경락 입증했습니다. 있어요. 그리고 심장에는 2개의 경락이 같이 있지 않습니까? 심장이 두 개 경락 아니에요. 하나의 경락이 심장경락이고 하나는 림프경락이라 해야 되는 겁니다. 림프의 반응이 반영됩니다. 생각해 보세요. 수소음심경 어디서 시작합니까? 극천에서 시작합니다. 애과 림프절입니다. 그리고 어디로 갑니까? 주와 림프절로 갑니다. 그리고 새끼손가락까지 이렇게 올라가지 않습니까? 올라가야 되는 겁니다. 이렇게 설명을 하지 않으면 안 됩니다. 이런 자세로 설명해야 됩니다. 이게 4개의 경락을 새로 근원을 바꾸지 않으면 안 되는, 그래서 경락혁명이라고 말하고 그 혁명의 대상은 결함경락이라고 규정한 겁니다. 오늘은 기원이 어디냐만 밝히기로 했으니까 이 혁명경락의 38페이지 거기에서 혁명경락 선언서예요. 그 혁명경락 선언을 할 때는 그 대상이 되는 기존 경락, 그거의 결함을 제시하고 그것을 개혁해야 되는 거니까, 혁파하고 혁신해야 되는 거니까 이렇게 조목조목 예를 드는 겁니다. 황제내경이 편찬된 시대가 언제냐? 황제내경은 편찬입니다. 편찬이에요. 편찬자의 이름을 밝혀야 되거든요. 이를테면 가불경, 황보밀이 편찬했다. 황제내경과 명당경을 이렇게 참고해서 편찬했다라고 밝혔잖아요. 그리고 이 젖을 편찬자는 황보밀이다 이렇게. 그런데 황제내경은 편찬자 이름이 없어요. 없어요. 그래서 저는 어떤 집단이라고 보는 거죠. 기원전 200년. 진시황의 천하 통일 시대와 맞습니다. 그때의 황제내경, 소문 영추가 출연한 겁니다. 그리고 침술은 황제내경, 소문 영추 중에 영추에 9침 12원에 들어있는 겁니다. 황제내경 영추에 9침 12원에 근거해서 경락학 침술을 하기 시작됐다고 인정한다면 그것이 지금으로부터 2200년 전이다 라고 설명드릴 수 있는 거죠. 황제내경 영추 9침 12원에 근거하면은 이침으로 편색을 이제 없애는 개혁혁명이라고 제시를 했잖아요. 그런데 요거
허위입니다. 허위. 이것이 허위라는 거는 다음에 제시를 하기로 하겠습니다. 요때에 황제내경 영추가 나온 이후에 동의의술은 사라집니다. 사라집니다. 한의라는 것이 출현하고 동의의술은 자취도 없이 사라집니다. 도태됩니다. 그래서 저는 이것이 성공한 의술혁명이었다라고 생각하는 겁니다. 혁명 또는 전쟁, 이런 대변혁이 일어나면 많은 사륙이 이어지잖아요. 중국의 예를 들면 춘추 전국시대라고 하면 많은 사륙이 일어나잖아요. 그리고 파괴가 일어나죠. 그런데 이 사륙과 파괴의 양면성이 있는 거죠. 이걸 상보적인 현상이라고 그러는데, 동전의 양면처럼 한쪽이 사륙과 파괴가 일어난다면 한쪽에서는 새로운 문화가 발전하게 되는 거죠. 그러는데 당시 춘추전국 시대 수백 년간의 이 전쟁과 사륙과 파괴와 질병과 대혼란의 와중에서도 한편에서는 부상자가 발생되니까 부상자를 치료하는 의술이 등장하게 되고 발전하게 되는데, 그것을 주도한 사람들은 동이족이었다라고 저는 제시하는 거예요. 동이족이 춘추전국 시대의 사륙과 파괴의 현장에서 침술 의술을 발전시켰다. 발전시킨 근거가 사기에 있는 거죠. 하마천의 사기에 의거하면 황제내경 영추에 최소한 400년 내지 한 600년 전에, 바로 춘추전국 시대예요. 주나라 때 편작이라는 신의가 있었다. 근데 편작이라는 신의가 동이족이에요. 동이족. 그런데 이분이 80일 난경이라는 것을 저술했지 않습니까? 이렇게 자기 이름을 제시해야 되거든요. 황제내경은 저자 이름 없어요. 그런데 이분이 저술을 통해서 제시한 그 80일 난경에는 편석 쓰는 법 아니거든요. 침술로서 질병을 치료하는 방법을 제시를 한 거예요. 이제는 동이족은 발표되질 않습니다. 기원전 2200년 그때부터 시작해서 이제 한의 시대가 된 거죠. 한의. 그것이 오늘까지 TCM으로 전 세계를 석권한 것이 사실입니다. 현실입니다. 다음에 이제 6번째 강의는 이 경락의 혁명과 명분과 기존 경락의 기운과 실태에 대해서 계속 해 나가겠습니다. 오늘은 여기까지 하겠습니다. 시청해 주셔서 고맙습니다. 그리고 이 혁명경락 제 저술을 지금 시중에서 판매되고 있거든요. 리코더 같이 판매가 되고 있습니다. 요 교보문고에 가시면 됩니다. 거기에 매장에 가셔도 되고요. 그리고 저 인터넷으로도 교보문고 치면은 구입할 수도 있어요. 그리고 제가 저자인데 저자에게 직접 구매를 하시면, 그러면 거기에 제가 사인을 해드리겠습니다. 그 책을 구입하신 분들에게 제가 부록으로 경락도 반절짜리 이렇게 손을 들고 있는 경락도를 드리고, 그리고 그 경락도에는 4가지 혁명 경락이 거기에 표시가 된 경락도를 부록으로 드리고, 그리고 거기에 리코드 한 장 25개 그것도 이렇게 같이 동봉해서 올리겠습니다. 그리고 제가 대면 강의를 할 때가 있을 거예요. 이게 초청장을 넣어 드립니다. 그럼 대면 강의에 내가 이제 여기서 공시를 하죠. 언제 대면 강의 하겠습니다. 그리고 거기에 만약에 대면 강의를 할 때에 참석하고자 한다면 초청장을 그거 들고 오시면 됩니다. 구입하시면 감사하겠습니다. 고맙습니다. 다시 뵙겠습니다.